ރިޝްވަތުގެ މަފްހޫމަކީ ނުވަތަ މުރާދަކީ، އެއީ މުދަލެއް ކަމަށްވިޔަސް، ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވަންޏާ ފައިސާ ކަމަށްވިޔަސް، އަދި ޚިދުމަތެއް ނުވަތަ ލިބޭ މަންފާއެއް ކަމުގަވިޔަސް، ބާޠިލެއް އެއީ ޙައްޤު ކަމުގަ ހަދަން. މާނައަކީ ނުޙައްޤު އެއްޗެއް ޙައްޤެއް ކަމަށް ހަދަން. ހަމަ އެގޮތަށް ޙައްޤެއް އެއީ ބާޠިލު ކަމުގަ ހަދަން. މާނައަކީ ޙައްޤުވާ އެއްޗަކުން މަނާ ކުރުމެއް ކޮންމެ ފަރާތެއް ކަމަށް ވިޔަސް. އެކަމަށްޓަކާ މި ދެވޭ މުދާ ނޫނީ ކުރެވޭ ޚަރަދު ނުވަތަ ދެވޭ މަންފާ ނުވަތަ ޚިދުމަތް އަސްލު މި ރިޝްވަތަކީ. އެހެންމާ އޭގެ ސަބަބުން މި ވާގޮތަކީ، އެ މަންފާގެ ބޭނުމުގަ ނުވަތަ އެދުމުގަ ނުވަތަ މަންފާއަށް ޓަކާ ނުވަތަ މަންފާގެ މަޤްޞަދުގަ އަސްލު މުޖްތަމަޢުގެ ކޮންމެސް ބައެއްގެ ޙައްޤުތަކެއް އެބަ ހިފެހެއްޓިގެންދޭ. ނުވަތަ ޙައްޤު ނުވާ އެއްޗެއް އެބަ ލިބިގެންދޭ. މި މަގު ފަހިވެގެން ދާތީވެ، ޝަރީޢަތުގަ ކަނޑައެޅިފަވަނީ، އެއީ ބާޠިލު ގޮތުގަ މީސްތަކުންގެ މެދުގަ މުދާ ބެހެވިގެން ނުވަތަ މި ދެވިގެން ނުވަތަ ކެވިގެން ދިޔުންކަން.